అమ్మ మంత్రం చదువుకుని దగ్గర జై శ్రీరామ్. పరమ పవిత్రమైనటువంటి భగవద్బంధువులారా, మేము ఇప్పుడు తిరుమల స్వామివారికి 5 కిలోమీటర్ల దూరంలో ఉన్న జాపాలి తీర్థంలో పచ్చని ప్రకృతిలో పక్షులు, వానరాలు, సహజసిద్ధమైనటువంటి జలాల మధ్యన మేము ఉన్నాం. ఈ జాపాలి తీర్థం ఎలా ఏర్పడింది అనేది ఇక్కడ మనకిచ్చారు, ఒకసారి చూద్దాం. జాపాలి హనుమాన్ దర్శనం జన్మజన్మల పుణ్యఫలం. దట్టమైన అటవీ ప్రాంతంలో ఏపుగా పెరిగిన వృక్ష సంపత్తో, చుట్టూ చక్కని జలపాతాలతో, దివ్య తీర్థాలతో, పక్షుల కిలకల రావాలతో, బెట్లుడతల ఉయ్యాల ఆటలతో. బెట్లుడతలు అంటే పెద్ద పెద్దవి, స్నఫ్ కలర్లో ఉండేటువంటి ఉడతలు, పెద్ద పెద్ద ఉడతలు. మనం ఇంతకుముందు వీడియోలో చూసాం, ఇవాళ ప్రత్యక్షంగా చూసాము, వాటికి ఏదో తినిపించాము, ఆడుకున్నాం. ఈ బెట్లుడతల ఉయ్యాల ఆటలతో, దివ్య సుగంధాలతో, ఔషధి మూలికల సంపదతో, కారణ జన్ముల కర పాద స్పర్శతో తిరుమలకు సుమారు 5 కిలోమీటర్ల దూరంలో పాప వినాశనం వెళ్లే దారిలో ఉన్న ఒక సుందర చారిత్రాత్మక హనుమాన్ దివ్య తీర్థరాజం ప్రసిద్ధ హనుమక్షేత్రం. 33 కోట్ల దేవతల ప్రార్థనపై శ్రీ మహావిష్ణువు రామావతారం దాల్చినప్పుడు రుద్రుడు శ్రీరామదూతగా అన్ని శక్తులతో దేవతలందరితో కలిసి వానర రూపంలో అవతరించడం నిశ్చయించుకుంది. అప్పుడు జాపాలి అనే మహర్షి హనుమంతుని అవతారానికి ముందే ఆ రూపాన్ని ప్రసన్నం గావించుకుంటూ ఎన్నో ప్రదేశంలో తపస్సు చేసుకుంటూ కరకు శ్రీ వెంకటాచలములో, అంతే తిరుమలలో జపహోమం చేయసాగాడు. అతని భక్తిని మెచ్చి భగవంతుడు తన యొక్క రాబో హనుమంతుని రూపాన్ని, ప్రస్తుతం సింధూరం కవచం లేని రూపాన్ని స్వయంభూగా అవతరించి చూపాడు. జపం వలన అవతరించినందున ఈ స్థలం జపాలి అయింది. అప్పుడు అన్ని తీర్థరాజములు వచ్చి చేరినందువల్ల జపాలి తీర్థం అని పేర్కొనబడుతున్నది. ఇక్కడికి అతి సమీపంలోని ఆకాశగంగలో అంజనాదేవి ఆచరించి ఆంజనేయ అవతారమును సంకల్పించింది. హనుమంతుని కొరకు ఆదిశేషుడు కూడా పర్వతంగా మారి బ్రహ్మచర్యాన్ని పాటిస్తున్నట్లున్నది. అలా మారిన శేషగిరిపై శ్రీ వెంకటేశ్వర స్వామి తన అభయహస్తముతో చరణదాసులైన హనుమంతుని చూపుతున్నట్టు అక్షావతారంగా నిలిచింది. అయోధ్యాకాండలో జాపాలి ఋషి యొక్క ధర్మవిరుద్ధమైన మాటలకు వాక్కు దోషాన్ని మూటగట్టుకుని జాపాలి తీర్థంలో తపస్సు చేసి రామగుండంలో స్నానమాచరించి వాక్కు దోష విముక్తుడైన శ్రీరామచంద్రుడు రాముణ్ణి సమరించి అయోధ్య వెడుతూ సతీ సమేతంగా ఈ తీర్థంలోనే స్నానమాచరించాడు. అందుకు ప్రత్యేకంగా శ్రీరాముడు స్నానమాచరించిన తీర్థమును రామగుండంగా, సీతామాత స్నానమాచరించిన తీర్థములు సీతాగుండం అనే పేర్లతో అలరాడుతున్నాడు. భక్తుడు మొట్టమొదట ఇచ్చోటనే తపమాచరించి భగవత్ సాక్షాత్కారాన్ని పొంది దోతారై ఆకాశాన్ని వెలుగొందుతున్నది. ఇందుకు ప్రత్యేకగా నేటికి దోతార అనేక ఔషధీ గుణంతో నిరంతరాయంగా ప్రవహించుచు దోతీర్థం అనే పేరుతో ప్రసిద్ధి చెందింది. ఈ నీటిని ఆంజనేయ స్వామి నిత్య కైంకర్యాలకు వాడటం జరుగుతున్నది. పంచమహాపాతకుడు, భూత ప్రేత పిశాచాది బాధలు, బ్రహ్మత్వం కోల్పోయిన వారు, బ్రహ్మరాక్షసి పట్టినవారు ఈ తీర్థంలో స్నానమాచరించడం వలన కష్టాలు తీరుతాయని స్కాంద పురాణంలోని వెంకటాచల మహత్వంలో చెప్పబడి ఉన్నది. ఎటువంటి కష్టమైన స్నానం చేసి తడిబట్టలతో గుడి చుట్టూ ప్రదక్షిణలు చేసినచో తప్పక కష్టములు తీరుతాయి. ఇది ప్రస్తుతం ఇక్కడ జరుగుతున్న సత్యం. జన్మశని కలవారు వారి పుట్టిన రోజున స్వామివారి పూజ మరియు అభిషేకం చేస్తే శనిగ్రహం వల్ల కలిగే అనేక విపత్తులు కలగవు. శ్రీ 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 అష్టోత్తర శత ఆదిరామ్ బావాజీ వారు ఇక్కడే తిరుగుతూ తపస్సు చేసుకుంటూ బాలాజీ గురువు పాత్రులయ్యారు. ప్రస్తుతం ఈ స్థలం మహంతు శ్రీ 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 అష్టోత్తర శత అర్జున్దాస్జీ గారి పర్యవేక్షణలో ఉన్నది. పూజారి శ్రీ రామదాస్ బాలాజీ ఎన్నో సంవత్సరాల క్రితం ఇక్కడికి వచ్చేసి సరైన దారులు వసతి లేని సమయం నుంచి శ్రీ జాపాలి హనుమాన్ను కొలుస్తూ ఆంజనేయ స్వామి వారి ప్రభావాన్ని భక్తులకు తెలియజేస్తూ సేవ చేయిస్తున్నారు. ఈ చోటు ఎందరో మహాత్ములు, సాధువులు, యోగులు సిద్ధి పొందిన చోటు, దేవతలు నడయాడిన చోటు, ఇంకా ఎన్నో లీలా విశేషాలకు అశోకంలోని సీతమ్మ వారిని సంతోషపరిచినట్లు ఎందరో జీవితాల్లో ఆనందాలు నింపుతున్న చోటు. నేడు ఎంతో ఉన్నత స్థానంలో ఉన్న చాలామంది ఈ స్వామివారి భక్తులే. వారి జాబితాకు అంతే లేదు. జై సీతారాం.
చెప్పండి, జై సీతారాం. జై సీతారాం. గట్టిగా జై సీతారాం. జై సీతారాం. జై సీతారాం అనండి, ఆధ్యాత్మిక ఆనందాన్ని పొందండి. జై సీతారాం నామాన్ని స్మరించండి, మనస్సును స్వామి అందే లగ్నం చేయండి, జాపాలి ప్రకృతిని వీక్షించండి. నిశ్శబ్దం వల్ల ఇది సాధ్యం. జాపాలి పర్యావరణాన్ని పరిరక్షించండి, సాధువుల ఆశీర్వాదాన్ని పొందండి. జై సీతారాం. జై సీతారాం. జై సీతారాం.